Kwrak salo haino hai Education Director ni thani deputation rwnani bagwi rwngbedekni tangnogo thangkha 10,323 ni Joint Movement Committee. Phiyaba haste rwngbedekni bwkhaktwi mungsa phirokmung mayani bagwi rwngbedekni tangnok bwskango khadumani phunuklaikha sebok kwmajak 10,323 ni phwrwngnairok. Sebokni tikhlaijakmani patimungno twiwi kwrak salo haino hai Education Director ni thani deputation rwnani bagwi rwngbedekni tangnogo thangkha 10,323 ni Joint Movement Committee ni adongrok. Aboni slai swkangbo patimungno twiwi waiba Education Department ni Director ni thani deputation rwnani thangmani 10,323 ni Joint Movement Committee ni adongrok. Phiyaba kaisa khatungjaknai phirokmung maliya sebok kwmajak 10,323 ni phwrwngnairok. Phiyaba kwrak salo Education Director ni thani deputation rwnani thangwi police bai kasujakkha 10,323 ni Joint Movement Committee ni adongrok. Paithago kok salaimani bisingtwi kisaswk adongrokno director bai malainani bagwi yakarkha police. Phiyaba deputation yapharmani yagulo haste rwngbedekni bwkhaktwi mungsa phirokmung mayani bagwi paithago rwngbedekni tangnok bwskango khadumani phunuklaikha sebok kwmajak 10,323 ni phwrwngnairok. Bwskangni salo patimungno twiwi hasteni rwngbedekni montri bai koklam salaimungo achuknani bagwi rwngbedekni montrino koktun rwnani hwnwi secretariat-o thanglaikha sebok kwmajak 10,323 ni phwrwngnairok. আপনারা জানেন, এর আগেও আমরা পাঁচবার এসেছি। আমাদের যিনি শিক্ষা অধিকর্তা, সেটার কোনো ধরনের ক্লিয়ারিফিকেশন দিতে পারেননি। আমরা আজকে আবার এসেছি। আমাদের কিছু কোয়েরি ছিল। যখন আমরা পঞ্চমবার এসেছিলাম, ওনার কাছে জানতে চেয়েছিলাম কোন রিটের মূলে আপনারা আমাদেরকে টার্মিনেশন করেছেন। দ্বিতীয়ত কথা হলো, তদন্ত কমিশনের রিপোর্ট এখন অবধি কেন জনসমক্ষে প্রকাশ করছেন না? ইন্ডিভিজুয়াল আমরা চেয়েছিলাম, আমাদের যেহেতু অ্যাপয়েন্টমেন্ট দিয়েছিলেন বাই নেমে, আমরাও চেয়েছিলাম ইন্ডিভিজুয়াল টার্মিনেশন দেওয়া হোক, কিন্তু দপ্তর সেটা দিতে ব্যর্থ এবং কোনো ধরনের সদুত্তর দিতে পারেনি। আজকে আবার এসছি ওনার কাছে, যদি সদুত্তর না পাই তাহলে আগামী দিন joint movement committee গোটা রাজ্য জুড়ে আন্দোলনে নামতে বাধ্য হব। কি শহরমুখী, সেটা গ্রামমুখী হতে পারে, পাহাড়মুখী হতে পারে। দ্বিতীয় দুটো বিষয় হলো, আপনারা জানেন, আমাদের রাজ্যের সাংবাদিক বন্ধুরা রাজ্যের শিক্ষামন্ত্রী এবং মুখ্যমন্ত্রীকে প্রশ্ন করেছিলেন যে ওনারা বারংবার রাজ্যের শিক্ষা দপ্তরে যাচ্ছে, ওনাদেরকে কোনো সদুত্তর দিতে পারেন না। যদি আপনার কাছে আসে, আপনি কি ওনাদের সঙ্গে কথা বলবেন? অ্যাকর্ডিংলি আমরা সেই মূলে আমরা আজকে মহাকরণে গিয়ে রাজ্যের মুখ্যমন্ত্রী এবং শিক্ষামন্ত্রীর কাছে চিঠি দেব, যাতে ওনারা আমাদের জয়েন্ট মুভমেন্ট কমিটির প্রতিনিধিদের সঙ্গে গোল টেবিলে বসে কথা বলে। কারণ আমাদের সমস্যাটা খুব শীঘ্রই যাতে সমাধান করার চেষ্টা করেন। শিক্ষামন্ত্রী বলেছিলেন, যদি ওনারা আমার সঙ্গে কথা বলতে চায়, আমরা কথা বলুক, আমি কথা বলুক। তাই আজকে সাংবাদিক বন্ধুদের সামনে আমরা বলছি, রাজ্যের শিক্ষামন্ত্রী এবং মুখ্যমন্ত্রীর কাছে আমরা চিঠি দিতে যাচ্ছি, খুব শীঘ্রই যাতে আমাদের যারা নেতৃত্ব আছে তাদের সঙ্গে কথা বলে আমাদের যে সমস্যাটা, সমস্যাটা সমাধান করার চেষ্টা করেন। আপনারা জানেন, রাজ্যের মুখ্যমন্ত্রী আমাদেরকে 2002 সনে আমাদেরকে মহাকরণে ডেকে কথা বলেছিলেন অক্টোবর মাসের 2 তারিখ, 2002-এর, আরে, 2020-এর 3রা অক্টোবর মহাকরণে উনি আমাদেরকে কথা বলেছিলেন যে আমাদের সমস্যাটা সমাধান করবেন 2 মাসের মধ্যে। তারপরে ওনার কাছে আমরা চারবার চিঠি দিয়েছি জয়েন্ট মুভমেন্ট কমিটির তরফ থেকে যে উনি আমাদের সঙ্গে কথা বলুন, প্রতিনিধিদের সঙ্গে। উনি কথা বলার সৌজন্য বোধ করেননি। আজকেও ওনার কাছে আমরা চিঠি দেব মহাকরণে গিয়ে, যাতে অবিলম্বে আমাদের সঙ্গে কথা বলে আমাদের সমস্যাটা সমাধান করার চেষ্টা করে। যদি চিঠির পুনরায় উত্তর না পান? যদি উনি আমাদের সঙ্গে কথা না বলেন, তাহলে joint movement committee আগামী দিন বৃহত্তর থেকে বৃহত্তর, চরম থেকে চরম আন্দোলনে যেতে বাধ্য হব। আমাদের প্রশ্ন আমাদের অধিকার নিয়ে। আমরা যতক্ষণ অবধি আমাদের অধিকার ফিরে না পাই, ততক্ষণ অবধি আমাদের আন্দোলন ঝোড়ো আন্দোলন হবে। কি শহরমুখী, কি গ্রামমুখী, কি পাহাড়মুখী। প্রয়োজনে আমরা জাতীয় সড়ক অবরোধ, প্রয়োজনে রেল রুকো অবরোধ করব। আমরা চাই আমাদের অধিকার অবিলম্বে ফিরিয়ে দেওয়া হোক, আমাদেরকে স্কুলের আঙ্গিনায় নিয়ে যেতে অবিলম্বে যাতে সিদ্ধান্ত গ্রহণ করে, এটাই আমাদের দাবি। Phiyaba tabuksak jora bophuru hasteni rwngbedekni montri bai koklam salainani bagwi jora rwjakha, abono tei kaisa kwtal koktwma kwrwi. Rajakha Aulin Singh Pranamni kokthum Chini Khorang. এই শিক্ষা অধিকর্তা হায় হায়! আমাদের দাবি, ন্যায্য দাবি। এই দাবি মানতে হবে। আমাদেরকে অবিলম্বে স্কুলে যাওয়ার সুযোগ করে দিতে হবে। দিতে হবে, দিতে হবে। এই কার স্বার্থে টার্মিনেশন করেছো শিক্ষা অধিকর্তা? জবাব চাই, জবাব দাও। জবাব চাই, জবাব দাও। এই কার স্বার্থে টার্মিনেশন করেছো শিক্ষা অধিকর্তা? জবাব চাই, জবাব দাও। জবাব চাই, জবাব দাও।